హలో ఫ్రెండ్స్, వెల్కమ్ టు మల్టీట్యాప్. ఈ వీడియోలో మనము క్వాంటిటేటివ్ యాప్టిట్యూడ్లోని అప్రాక్సిమేషన్ ప్రాబ్లమ్స్ అయితే చేద్దాము. సింప్లిఫికేషన్ చేయమంటాడు, అప్రాక్సిమేట్ వాల్యూ తీసుకొని అడుగుతాడు కదా. వాట్ అప్రాక్సిమేషన్ వాల్యూ విల్ కమ్ ఇన్ ద క్వశ్చన్ మార్క్ ఇన్ ద ఫాలోయింగ్ క్వశ్చన్ అంట. సో ఫస్ట్ ప్రాబ్లం ఇది 14.98% ఆఫ్ 239.99 ఈక్వల్ టు ఇలా ఇచ్చాడు క్వశ్చన్. సో దీన్ని మనము ఎలా సాల్వ్ చేయాలో నేను చెప్తాను. ఫస్ట్ మనం ఇలా ఇచ్చినప్పుడు అప్రాక్సిమేట్గా ఇలా 14.9 అంటే 98, ఇంకొక దీనికి 0.02 కలిపితే ఏమవుతుంది, నెక్స్ట్ 15 నెంబర్ వస్తుంది కదా. 98 ఉంది, ఇంకో 0.02 యాడ్ చేస్తే 15 అవుతుంది కదా. అప్పుడు దాన్ని లేదంటే నేను మళ్ళీ చెప్తాను. 14.98% 239.99 ఈక్వల్ టు 19.99% ఆఫ్ క్వశ్చన్ మార్క్ అంటే ఎక్స్ అని తీసుకుంటాను నేను, అది మైనస్ 25.02% 199.99 ఉన్నప్పుడు ఏం చేస్తా అంటే ఇక్కడ 14.98 అంటే చాలా చిన్నది, ఇంకో 0.02 యాడ్ చేస్తే 15 అయిపోతుంది కాబట్టి దాన్ని 15 లాగా రాసుకుంటా. 15% ఆఫ్ సేమ్ ఇక్కడ ఏది ఉందో అది రాస్తా. 239.99 ఇక్కడ 0.01 యాడ్ చేస్తే అది ఏమవుతుంది, కంప్లీట్ 240 అవుతుంది కదా. అందుకని నేను దాన్ని 240గా అప్రాక్సిమేట్గా తీసుకుంటా. తర్వాత 19.99 దీనికి ఒక 0.01 యాడ్ చేస్తే ఏమవుతుంది, 20 అవుతుంది కాబట్టి 20 లాగా అప్రాక్సిమేషన్ తీసుకుంటా. పర్సంటేజు ఆఫ్ ఎక్స్ మైనస్ 25.02. ఇది 25 కన్నా చాలా 25 కన్నా పెద్ద నెంబరే, కాకపోతే మరీ చిన్న వాల్యూ 0. పాయింట్ తర్వాత 0.2 అంటే చాలా మైన్యూట్ వాల్యూ కాబట్టి దీన్ని నేను తీసేసి ఈ 25 డైరెక్ట్ రాసుకుంటా. అప్రాక్సిమేట్ అన్నాడు కాబట్టి పర్సంటేజ్ అలా రాసిన ఆఫ్ 199.99 అంటే అది 200 అనమాట. నెక్స్ట్ ఇప్పుడు మనము దీన్ని ఇంకా ఇది నార్మల్ మన సింప్లిఫికేషన్ ప్రాబ్లమ్స్ ఎలా చేసినామో అట్లనే చేసేసుకోవాలి. ఇప్పుడు 15% రిమూవ్ చేస్తే బై 100 రాసుకోవాలి, ఆఫ్ అంటే ఇంటూ రాసుకోవాలి. 240 20% తీసేసి మనము బై 100 రాసుకోవచ్చు, ఆఫ్ అంటే ఇంటూ రాసిన తర్వాత ఎక్స్ అలానే రాసిన మైనస్ 25% బదులుగా బై 100 రాసుకోవాలి, ఆఫ్ అంటే ఇంటూ రాసుకోవాలి ఇంటూ 200. ఇప్పుడు నార్మల్ సింప్లిఫికేషన్ లాగానే చేసేసుకోండి. ఈ 0 క్యాన్సిల్ అవుతుంది. ఇక్కడ 5 2s 5 3s 2 1 2 2 12 24. ఇక్కడ ఏం మిగిలింది, 3 × 12 ఉంది. సో అది ఇక్కడ రాసేస్తా కింద. 3 × 12 మిగిలింది ఈక్వల్స్ టు ఇక్కడ ఈ 0 క్యాన్సిల్ చేస్తా. 2 1 2 2 5 10 అంటే మనకి 1/5 ఇంటూ ఇక్కడ ఒక ఎక్స్ ఉంది. నెక్స్ట్ ఇక్కడ 25 1 25 4 నెక్స్ట్ 4 టేబుల్లో 200 చేద్దాం. 4 1 4 4 5 20 పక్కన 0 అంటే మిగిలింది 1 × 50 50 అయితే మిగిలింది. ఇప్పుడు 3 12 అంటే 36 ఈక్వల్ టు 1/5x మైనస్ 50 ఉంది. ఈ -15 ఇటు పంపిస్తే +50 అవుతుంది. 36 + 50 ఈక్వల్ టు 1/5 ఆఫ్ ఎక్స్. 50 + 36 అంటే ఎంత, 86 ఈక్వల్ టు 1/5 ఆఫ్ ఎక్స్ ఇక్కడ రాస్తాను. 1/5 ఆఫ్ ఎక్స్ అంటే 86, ఎక్స్ అంటే ఏంటి 86. ఈ డివైడెడ్ బై 5 ఇటు పంపిస్తే ఇంటూ 5 అవుతుంది. సో మనం 86 × 5 చేద్దాం. 430 అయితే వచ్చింది ఎక్స్ వాల్యూ అప్రాక్సిమేట్గా. కానీ మనం ఇప్పుడు ఆప్షన్స్లో 430 ఉంది డైరెక్ట్. సో ఇదే అనమాట సెకండ్ ఆప్షన్. నెక్స్ట్ ప్రాబ్లం చేద్దాం. √360.99 ప్లస్ క్వశ్చన్ మార్క్ అంటే ఎక్స్ అనమాట. √483.99 ఈక్వల్ టు √840.98 అయితే వాళ్ళు ఇచ్చిన క్వశ్చన్. ఇప్పుడు మనం అప్రాక్సిమేషన్ లాగా చేసుకోవాలి దీన్ని. 360.99 అంటే దీనికి ఒక 0.01 యాడ్ చేస్తే మనకి 1 అవుతుంది. అప్పుడు 361 లాగా తీసుకుంటాను నేను దీన్ని. మనకు 361కి స్క్వేర్ రూట్ కూడా ఉంది. సో మనకి ఇంకా ఈజీ అయిపోతుంది. మైనస్ √483.99 ఉంది కాబట్టి నేను 484 అనుకుంటా. ఈక్వల్ టు √840.9 ఉంటే 841 తీసుకోవాలి. నెక్స్ట్ నెంబర్ తీసేసుకోవాలి. 0.9 ఉంటే 0.9 0.8 అలా ఉంటే నెక్స్ట్ నెంబర్ లాగా తీసేసుకోవచ్చు మనము.
ఇప్పుడు 361 అంటే మనకేంటి తెలుసా, 19 స్క్వేర్ వాల్యూ. 19 స్క్వేర్ అంటే 361 వస్తుంది. ప్లస్ √x మైనస్ 484 అనేది మనకి 22 స్క్వేర్ యొక్క వాల్యూ ఈక్వల్ టు √841 అంటే మనకి 29 స్క్వేర్లు క్యూబ్లు కొన్నైనా గుర్తుపెట్టుకోవాలి. అట్లీస్ట్ ఒక 10-20 వరకైనా గుర్తుపెట్టుకోవాలి. కొంచెం స్పీడ్ క్యాల్కులేషన్. స్క్వేర్ రూట్ క్యాన్సిల్ అయిపోయింది. ఇక్కడ కూడా ఇది క్యాన్సిల్, ఇది క్యాన్సిల్. ఇక్కడ ఏం మిగిలింది, 19 ప్లస్ √x మైనస్ ఇక్కడ స్క్వేర్ రూట్ క్యాన్సిల్ చేసిన కాబట్టి 22 ఉంది, ఇక్కడ 29 ఉంది. √x మైనస్ 22 ప్లస్ 19 ఈక్వల్ టు 29 కదా. √x దీన్ని ఇటు పంపించేస్తారు. 29 మైనస్ అనేది ఇటు వస్తే ప్లస్ అవుతుంది, ప్లస్ 22 అవుతుంది. ప్లస్ 19 ఇటు సైడ్ వస్తే మైనస్ 19 అవుతుంది. ఇప్పుడు చూడండి, 29 ప్లస్ 22 చేయండి. ఫస్ట్ 51 వచ్చింది. 51 మైనస్ 19 చేయాలి అంటే √x ఈక్వల్ టు 32. రెండు సైడ్లు నేను స్క్వేర్ చేసుకుంటా, అప్పుడు ఏమవుతుందో చూద్దాం. ఈ స్క్వేర్ రూట్ క్యాన్సిల్ అయ్యి x ఈక్వల్ టు 32 స్క్వేర్ అంటే 32 × 32 రావాలి. ఇక్కడ చేస్తాను. 32 × 32 అంటే 1024 అయితే వచ్చింది. ఒకసారి ఆప్షన్స్లో డైరెక్ట్గా 1024 ఉంటే పెట్టేసేయండి. లేదు అంటే దీనికి దగ్గరగా ఉన్న నెంబర్ ఏది ఉంటే అది పెట్టేసుకోవాలన్నమాట ఆన్సర్. నెక్స్ట్ ప్రాబ్లం నెంబర్ 31141.99 ప్లస్ క్వశ్చన్ మార్క్ ప్లేస్లో ఎక్స్ అని రాసుకుంటా. కనుక్కోవాల్సిన వాల్యూ అదే కదా, 1035.01 ఈక్వల్ టు 1471.98 మైనస్ 1020.01 ఉంది. దీన్ని నేను ఎలా రాసుకుంటా అంటే 1041.99 ఉంది కాబట్టి దీన్ని 1.9 అంటే 2 లాగా తీసేసుకుంటా. 1142 అనుకుంటా ప్లస్ ఎక్స్ మైనస్ 35 పాయింట్ తర్వాత 01 ఉంది కాబట్టి డైరెక్ట్గా 1035 తీసేసుకోవచ్చు. దీన్ని 1471.9 అంటే దీన్ని నెక్స్ట్ నెంబర్ లాగా తీసుకోవాలి. 72 మైనస్ 10 ఇది 20, 0.1 అంటే చాలా చిన్నది కాబట్టి డైరెక్ట్గా ఇది తీసేసుకుంటా. ఇప్పుడు ఏం చేయాలి, ఎక్స్ నుంచి మిగతా టర్మ్స్ అన్ని రైట్ సైడ్ పంపించేస్తా. ఫస్ట్ 1472 లేదంటే డైరెక్ట్ ఇలా చేసుకోండి. 1142 మైనస్ 1035 చేద్దాం. 1140లోంచి 1035ని మైనస్ చేద్దాం. అప్పుడు 7 ఉంటుంది. ఇక్కడ ఆల్రెడీ పోయింది కాబట్టి 3 ఉంటుంది. 3 మైనస్ 3 0. 11 మైనస్ 10 అంటే 1. మనకి ఎంత వచ్చింది ఆన్సర్, 107 వచ్చింది. 107 ప్లస్ ఎక్స్ ఈక్వల్ టు 1472లోంచి మనం ఏం చేయాలంటే ఈ 1020ని మైనస్ చేయాలి. 2 మైనస్ 0 అంటే 2. 7 మైనస్ 2 ఈజ్ 5. 4 మైనస్ 0 ఈజ్ 4. ఇది 0. 452 వచ్చింది మనకి. సో ఇప్పుడు నేనేం చేస్తా అంటే ఈ ప్లస్ 107ని రైట్ సైడ్కి ఇలా పంపిస్తుంది, మైనస్ అవుతుంది. 452 మైనస్ 107 అవుతుంది. మైనస్ చేద్దాం. 450లో నుంచి 107ని మైనస్ చేస్తాను నేను. 5 ఇక్కడ బారో తెచ్చుకున్నా. అయితే ఇప్పుడు 4 ఉంటుంది. 4 మైనస్ 0 అంటే 4. 4 మైనస్ 1 అంటే 3. 345 అయితే వచ్చింది నాకు ఎక్స్ వాల్యూ. ఒకసారి ఇదే 345 నెంబర్ ఆప్షన్స్లో ఉంటే డైరెక్ట్గా ఇదే పెట్టాలి. లేదు అంటే 345కి దగ్గర 346, 7 లేదంటే 344, 3 అలా ఉన్నా కూడా పెట్టేసుకోవచ్చు ఆప్షన్. డైరెక్ట్ ఇదే ఉంది కాబట్టి ఇదే రైట్ ఆన్సర్ అనమాట. నెక్స్ట్ ప్రాబ్లం. క్వశ్చన్ ఏమి ఇచ్చాడంటే 801 ఇది పర్సెంటేజ్ ఆఫ్ 74.99 డివైడెడ్ బై 59.98 ఈక్వల్ టు క్వశ్చన్ మార్క్ మైనస్ √675.99 ఉంది. సో ఇప్పుడు మనము 800.01ని 800 లాగానే నేను కన్సిడర్ చేసుకొని రాసుకుంటా. పర్సెంటేజ్ ఆఫ్ అన్నీ అలాగే రాసిన. 74.9ని నేను 75 లాగా రాసుకుంటా. డివైడెడ్ బై 59.9ని 60 లాగా రాసుకుంటా. క్వశ్చన్ మార్క్ అంటే ఎక్స్ స్క్వేర్ మైనస్ √675.9ని 676 లాగా రాస్తాను నేను. అప్పుడు ఫస్ట్ ఈ బ్రాకెట్లో ఉన్నది సాల్వ్ చేద్దాం మనము.
800 పర్సెంటేజ్ రిమూవ్ చేస్తే బై 100 హాఫ్ అంటే ఇంటూ బై 75. ఈ టర్మ్ మొత్తం ఉంది బై 60 ఉంది ఈక్వల్ టు x² మైనస్ అండర్ రూట్ 676 అంటే మనకి ఇది 26 స్క్వేర్ యొక్క వాల్యూ 26 స్క్వేర్ అనమాట. ఈ స్క్వేర్ రూట్ క్యాన్సిల్ అయిపోతుంది. నెక్స్ట్ ఇక్కడ ఈ 2 zeros క్యాన్సిల్ చేస్తా. ఇప్పుడు 8 into 75. నెక్స్ట్ 8 into 75 by 60 ఉంది ఈక్వల్ టు x² మైనస్ 26 ఉంది. ఇది వేరే టర్మ్. ఒకసారి చూడండి 5 టేబుల్లో 5 1 the 5 ఇంకొక 10 అంటే 5 2 the 10. నెక్స్ట్ 5 1 the 5 25 అంటే 5 5 the నెక్స్ట్ 3 టేబుల్లో చూద్దాం. 3 4 the 12 3 5 the 15. ఇక్కడ 4 1 the 4 2 the మనకి ఏం మిగిలిందంటే పైన ఒక 2 5 2 into 5 మిగిలింది. దట్ ఈజ్ ఈక్వల్ టు x² మైనస్ 2 into 5 అంటే 10 అనమాట. x² మైనస్ 26. ఇప్పుడు ఈ మైనస్ 26ని ఇటు పంపిస్తే ప్లస్ 26 అవుతాయి. దట్ ఈజ్ x². అంటే x² వాల్యూ ఎంత 26 ప్లస్ 10 అంటే 36. దీన్ని ఎలా రాసుకోవచ్చు 6² x² అంటే 6² అని రాసుకోవచ్చు. ఈ స్క్వేర్ క్యాన్సిల్ అయిపోతే x వాల్యూ అనేది 6 వచ్చింది. ఆప్షన్ ఉందా చూడండి. ఎస్ ఆప్షన్ అయితే ఉంది, బి ఆప్షన్. లేకపోతే దానికి నియర్ బై కూడా ఉంటాయి. ఎగ్జాక్ట్లీ ఇది రాకపోతే మనం అప్రాక్సిమేషన్ చేస్తున్నాం కాబట్టి 7 కానీ 5 కానీ ఉన్నా పెట్టేసండి. 6 లేనప్పుడు మాత్రమే అది. నెక్స్ట్ ప్రాబ్లం 19.99 హోల్ స్క్వేర్ ప్లస్ 420.01 పర్సెంటేజ్ ఆఫ్ 20.01 ఈక్వల్ టు క్వశ్చన్ మార్క్. ఇప్పుడు 19.99ని నేను 20 లాగా తీసుకుంటా. 20 స్క్వేర్ ప్లస్ 420.01ని 420 అనుకుంటా. పర్సెంటేజ్ అలానే రాసిన ఆఫ్ 20. ఇది మనం కనుక్కోవాల్సింది. నెక్స్ట్ 20 స్క్వేర్ అంటే మనకి 400 వస్తుంది. ప్లస్ 420 పర్సెంట్ అంటే బై 100 హాఫ్ అంటే ఇంటూ రాసుకోవాలి 20. ఇక్కడ ఈ 0 క్యాన్సిల్ అయిపోయింది. మనకి 400 మిగిలింది. ప్లస్ 42 into 2 400 ప్లస్ 42 2s are 84 అంటే దట్ ఈస్ 484 ఉందా మనకి చెక్ చేయండి. ఆన్సర్ చేసి ఆప్షన్ సి ఈజ్ 484.